హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి లవ్ సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు చిన్న రిక్వెస్ట్, వీడియోని చూసి వెళ్ళిపోకుండా ప్లీజ్ ఒక లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఒకసారి డెమో చూడండి ఫ్రెండ్స్. निम्मांति नाक ढावई भारत के కాబట్టి తుటే మాతటే మన సంబంధ పరున ఉంది నిమిష నా సంబంధ పరున ఉంది నిమిష దినమిసిల్లే మనసా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ షేర్ చేయండి. కొత్త వాళ్ళు చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇంకా టెలిగ్రామ్ గ్రూప్ ఉంటుంది. టెలిగ్రామ్ గ్రూప్లో జాయిన్ అయిపోతే నేను ఇక్కడ మ్యూట్లో పెట్టిన సాంగ్ కానీ ఏదైనా ఫొటోస్ కానీ ఏవైనా ఉంటే అక్కడ పోస్ట్ చేస్తాను. అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో టెలిగ్రామ్ గ్రూప్లో జాయిన్ అయిపోండి ఫ్రెండ్స్. ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. లిరికల్ ఉంటుంది అండ్ దాని కింద ఒక ఫోటో ఉంటుంది. సో మొత్తం 1 by 1 లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ లిరిక్స్ అన్ని పెట్టేసి ఉంటాయి. జస్ట్ మీరు ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా మొత్తం 1 by 1 చివరి వరకు టోటల్ ఫొటోస్ని యాడ్ చేసుకోండి. సో మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. 1 by 1 చివరి వరకు మొత్తం కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరికల్కి ఆల్రెడీ లిరికల్కి ఎఫెక్ట్ ఉంటుంది అక్కడ బీట్ మార్క్లో కూడా. ఇక్కడ నుంచి ఫొటోస్కి యాడ్ చేసుకోవాలి. 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి కదా. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. క్లియర్గా చెప్పేస్తాను, ఈజీగా అయిపోతుంది వీడియో. లేదంటే మీరు కన్ఫ్యూజ్ అవుతారు. సో లాస్ట్ వరకు క్లియర్గా చూడండి. చివరి వరకు చూడటానికి వీడియోని ప్రయత్నించండి. సో ఇప్పుడు ఫస్ట్ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి ఈ ఎఫెక్ట్. సో ఇక్కడ 8 seconds 20 millisecond దగ్గర ఈ ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. పేస్ట్ రాయల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫోటో సెకండ్ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 by 1 ఒకటే ప్రాసెస్ చెప్తా, అలాగే ఫాలో అవ్వండి. సో ఇక్కడ 10 seconds 4 millisecond దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా చిన్న సైజ్ ఫొటోస్ ఎన్ని ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్ 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్క ప్లేస్లో 4 ఫొటోస్ ఉంటాయి. 4 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఇక్కడ 1 2 3 4 ఫొటోస్ యాడ్ చేసి 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ 4 ఫొటోస్ ఇలా కంటిన్యూగా చివరి వరకు ఇది ఒకటే ప్రాసెస్. ఈ ఎఫెక్ట్ చిన్న సైజ్ ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి పేస్ట్ చేస్తూ చివరి దాకా కంప్లీట్ చేసుకోవడం అంతే ఫ్రెండ్స్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇప్పుడు మళ్ళీ 4 ఫొటోస్ కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా లాస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇలా 1 by 1
చివరి దాకా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కన్ఫ్యూజన్ ఏమి లేదు అని అనుకుంటున్నా, మొత్తం క్లియర్గా చెప్పేస్తున్నా, ఈజీగా అయిపోతుంది. ఇక్కడ వరకు లాస్ట్ ఫోటో. సో ఈ ఫోటోని యాడ్ చేస్తే కంప్లీట్, ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయిపోతుంది ఫ్రెండ్స్. సో ఎలా క్రియేట్ చేయాలో చూసారు కదా ఫ్రెండ్స్. వీడియోని నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి ఏదైనా డౌట్గా ఉంటే కామెంట్ తప్పకుండా చేయండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి. కొత్త వాళ్ళు చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్. సో పేస్ట్ చేస్తే ఇలా వచ్చేస్తుంది. మళ్ళీ 1 2 3 4 5 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో సేమ్. ఇప్పుడు కంటిన్యూగా పేస్ట్ టైల్ చేసుకుంటూ వెళ్ళాలి అంతే. పేస్ట్ టైల్ కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి, వాటిని మాత్రమే యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా చివరి వరకు టోటల్ ఫొటోస్ని, లాంగ్ ఫొటోస్ని, మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా ఒకటే ప్రాసెస్. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటే ఈ ఫోటో లాస్ట్, ఈ ఫోటో వరకు మొత్తం యాడ్ చేసుకోండి. యాడ్ చేసి ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, దీన్ని పైనుంచి కాపీ చేసుకోండి. దీన్ని కూడా కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి కంటిన్యూగా యాడ్ చేసుకోండి మొత్తం ఫొటోస్కి. సో ఇక్కడ నుంచి 11 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సింపుల్గా ఇప్పుడు 1 by 1 మధ్యలో ఎన్ని ఫొటోస్ మిగులుతాయి, 1 2 3 4 5 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 5 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి యాడ్ చేసుకోండి ఇలా. సో చివరి వరకు ఒకటే ప్రాసెస్ ఇది కూడా. ఈ ఎఫెక్ట్ కంప్లీట్ అయితే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇలా 1 by 1 చివరి దాకా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కన్ఫ్యూజన్ ఏమి లేదు అని అనుకుంటున్నా, మొత్తం క్లియర్గా చెప్పేస్తున్నా, ఈజీగా అయిపోతుంది. ఇక్కడ వరకు లాస్ట్ ఫోటో. సో ఈ ఫోటోని యాడ్ చేస్తే కంప్లీట్, ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయిపోతుంది ఫ్రెండ్స్. సో ఎలా క్రియేట్ చేయాలో చూసారు కదా ఫ్రెండ్స్. వీడియోని నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. వీడియో గురించి ఏదైనా డౌట్గా ఉంటే కామెంట్ తప్పకుండా చేయండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి. కొత్త వాళ్ళు చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.